ฤๅษี บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยเด้ บัดนี้ผู้ข้าพาเข้ามาชม ได้เข้ามาแล้วถ้ำพระฤๅษีได้นี่ นี่แหละคือถ้ำพระฤๅษี บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยนะ อันนี้เป็นทาง เป็นแบบนี้นะพี่น้องเอ้ย นี่ เป็นรูปอ่างหมางลงมาแบบนี้ได้ นี่ เป็นอ่างหมาง เป็นป่องแบบนี้นะ นี่ แล้วก็หม่องนี่มันเป็นถ้ำเข้าไปอยู่แต่เพิ่นปิดแล้วพี่น้อง นี่ ถ้ำปิดถ้ำเปิดนี่ เบิ่งแล้วนี่ ถ้ำนี่ แต่ก่อนมันสิเข้าไปได้สบายอยู่ดอกเบิ่งแล้ว แต่ว่ามันเป็นดินปิดไว้นี่ เนื่องจากนานมาหลายปีแล้วเนาะ เพิ่นปิด เจ้าที่เจ้าทางเพิ่นปิดถ้ำไว้ ว่าง่าย มื้อนี้ผู้ข้าปาทองคำประสม มาเว้ามาจาเรื่องถ้ำพระฤๅษี ภูบ้านม่วงคำ ตำบลนาตาลเนี่ยพี่น้อง นี่แต่เก่าพระฤๅษีเพิ่นบำเพ็ญเพียรอยู่ในนี่ วันนี้ถ้ำวันนี้ มื้อนี้ผู้ข้าได้มีโอกาสมาเว้ามาจาเรื่องถ้ำพระฤๅษี อยู่บริเวณบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยเด้ นี่ หม่องนี้หม่องผู้ข้าลงมาได้นี่ ลงมาได้ดีแล้วนี่ ลงมาในปลายไม้นี่แหละผู้ข้าปีนลงมานี่ ว่าง่ายนี่ เดินลงมานี่ได้ มันจะขึ้นก็ขึ้นลงไปต้นไม้เลย โดนปีนขึ้นไป อันนี้เป็นหน้าผาได้ผู้ เป็นหน้าผาสูง ว่าง่ายนี่ นี่คือหน้าผาถ้ำพระฤๅษี บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยได้ ผู้ข้าปาทองคำประสมมื้อนี้ พาเข้าถ้ำเข้าเหวพี่น้องนี่ ไผคังไคในเรื่องถ้ำเรื่องเหวกะคอมเมนต์มาเด้อพี่น้องเด้อ ว่าจะให้ปาทองคำพาชมนี่ไปพาไปชมถ้ำหม่องนั้นหม่องนี้เนาะ คอมเมนต์มาหาปาทองคำพาชม จะได้พาไปชมถ้ำชมเหวได้ หม่องใดบ่เคยเห็นกะสิเห็นพี่น้องนี่ นี่แหละคือถ้ำแปลกประหลาดได้ อันถ้ำพระฤๅษีนี่ เป็นป่องไปได้ เป็นป่องสองหูไปนี่เลย เป็นป่องไปนี่ได้ สิเรียกเห็นทิ่มผ้า เอาง่ายๆ เดี๋ยวเข้าไปก็ได้ แต่ว่าหม่องนั้นเป็นทางเข้าถ้ำได้หม่องนั้น แต่ว่าเพิ่นปิดไว้ได้ เพิ่นปิดไว้แล้ว เอาดินปิดไว้แล้ว นี่ หม่องนี้ หม่องนี้ก็แม่น นี่ เบิ่งแล้ว นี่ วงวางนี่สิเป็นถ้ำหมดแล้วนี่ เบิ่งแล้วพี่น้อง นี่ เพิ่นเอาดินปิดไว้ ว่าง่ายนี่ ดินได้นี่ ดินปิดไว้ เอาหินปิดไว้ เรื่องนี้ ที่จริงแล้วหม่องนี้เป็นถ้ำอยู่แล้วเด้ นี่ สังเกตไหมพี่น้องนี่ สังเกตรถนี่ เพิ่นดินปิดทางเข้าถ้ำพุ่นเด้ แต่ก่อนคาดว่าหม่องนี้สิเป็นถ้ำใหญ่ เบิ่งแล้วได้ภูเขาเอาได้นี่ ถ้ำฤๅษีนี่ ผู้ข้าสังเกตเบิ่งได้ เพิ่นเอาหินปิดไว้ ย่านคนขี้หูสามานมาเอาของดีในนี่ เพิ่นก็เลยปิดไว้ได้ นี่คือถ้ำพระฤๅษี บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยแหละนี่